నమస్తే జీవన రేఖ కార్యక్రమానికి స్వాగతం. ఈ రోజు అలర్జీ, ఆస్తమా, గురక గురించి డిస్కస్ చేద్దాం. దీని గురించి మాట్లాడడానికి మనతో ఉన్నారు ప్రముఖ ఆస్తమా వైద్య నిపుణులు డాక్టర్ వీరపనేని విష్ణురావు గారు, శ్వాస హాస్పిటల్స్, హిమాయత్ నగర్ నుండి. డాక్టర్ తో మాట్లాడాలనుకునేవారు కాల్ చేయవలసిన నంబర్స్ 9948503555 లేదా 04066660336 నంబర్స్ కి కాల్ చేయండి. డాక్టర్ తో మాట్లాడొచ్చు. గుడ్ ఆఫ్టర్నూన్ డాక్టర్. చలికాలం పోయి సమ్మర్ లోకి ఎంటర్ అవుతున్నారు, కానీ ఎక్కువగా చాలా మంది ఈ ఆస్తమా అనే వ్యాధితో బాధపడుతూ ఉంటారు. అసలు ఆస్తమా అంటే ఏంటి, ఎందుకు వస్తుంది? ఆస్తమా అనేది పర్యావరణంలో ఉన్నటువంటి ఎలర్జెన్స్, అంటే ఊపిరితిత్తుల్లో ఉన్నటువంటి వాయునాళాలు కుంచుకుపోవటం వల్ల గాలి పీల్చటం వదలటం అనేది కష్టం అవుతుంది. వాయునాళాల్లో ఒకలాంటి వాపు, దాన్ని ఇన్ఫ్లమేషన్ అంటాం, అలర్జిక్ ఇన్ఫ్లమేషన్. వాపు, దాంతోపాటు కఫం తయారవటం, తర్వాత ఊపిరితిత్తులు మూసుకొని పోవటం వల్ల గాలి పీల్చటం వదలటం అనేది కష్టమైపోతుంది. అంటే అలర్జిక్ ఇన్ఫ్లమేషన్, క్రానిక్ అలర్జిక్ ఇన్ఫ్లమేషన్ ఆఫ్ ఎయిర్వేస్ అంటాం. అయితే ఇది పసిపిల్లలు మొదలుకొని పండు ముదుసుల వరకు ఏ వయసులోనే రావచ్చు, ఎప్పుడైనా రావచ్చు. భయపడుతుంది. తల్లిదండ్రులకి ఈ లక్షణాలు కనుక ఉన్నట్లయితే చిన్నప్పటి నుంచే మనకు ఆ లక్షణాలు కనపడతాయి. కాకపోతే మనం దాని ఆస్తమా అని పేరు పెట్టాం, జలుబు అంటాం. అంటే జలుబు వచ్చింది, జలుబు చేస్తుంది, హాస్పిటల్ పోతాం, వారం రోజులు యాంటీబయాటిక్స్ వాడతాం, ఎంతకు తగ్గదు. తర్వాత ఇంకో హాస్పిటల్ పోతాం, అక్కడ ఒక వారం రోజులు వాడతాం, ఎంతకు తగ్గదు, ఇంకో హాస్పిటల్ పోతాం. సో ఇలా హాస్పిటల్ అన్ని తిరుగుతూ ఉంటాం, డాక్టర్లను మారుస్తూ ఉంటాం, మందులన్నీ వాడుతూ ఉంటాం. అయినా ఈ దగ్గు, ఈ కఫం ఇది మాత్రం తగ్గదు. జనరల్ గా చిన్నపిల్లలు, ప్రతి చిన్నపిల్లల్లోనూ జలుబు అనేది కామన్ గా చూస్తూ ఉంటాం. దట్ అది ఫ్రీక్వెంట్ గా కూడా వస్తూ ఉంటుంది. సో ఫ్రీక్వెంట్ గా వచ్చే ప్రతి జలుబు మనం ఆస్తమా అనుకోవచ్చా, లేకపోతే ఎట్లా ఇది జలుబు ఇది ఆస్తమా అని మనం? అయితే 2 years లోపల ఆస్తమాని డిఫరెన్షియేట్ చేయడం అనేది చాలా కష్టం. చాలా క్లినికల్ గా దానికి ఎక్స్పర్టైజ్ ఉండాలి. ముఖ్యంగా అండర్ 5 అంటాం, ముఖ్యంగా అండర్ 2, 2 సంవత్సరాల లోపు అయితే ఇది ఆస్తమానా కాదా అని చెప్పి డయాగ్నోజ్ చేయాలంటే అంటే క్లినీషియన్ కి చాలా క్లినికల్ స్కిల్స్ ఉండాలి. కానీ చాలా తేలిక గుర్తుపెట్టడం. ఎలాగంటే చిన్న చిన్న క్లూస్ అనమాట. తల్లికి గాని తండ్రికి గాని, తల్లి సైడ్ వైపు వాళ్ళకి గాని, తండ్రి సైడ్ వైపు వాళ్ళకి గాని అలర్జీ ఆస్మా లక్షణాలు ఉన్నాయి. అలర్జీ ఆస్మా లక్షణాలు ఏంటేంటి? ఎంతకీ తగ్గని తుమ్ములు, జలుబు, దగ్గు, ఆయాసం, పిల్లిపోతలు, కఫము, వాతావరణం మారినా, నీళ్లు మారినా, ప్రయాణం చేసినా, ఏదో ఒకటి పడకపోవటం, సైకిల్ దొక్కినా, పరిగెత్తినా, మెట్లెక్కినా ఎప్పుడు ఏదో ఒకటి ఆయాసం రావటం. అంటే ఏదో ఒకటి పడకపోవటం, ఏ పని చేసినా ఆయాసం రావటం. సో ఈ లక్షణాలు కనుక తల్లి సైడ్ వాళ్ళకు కానీ, తండ్రి సైడ్ వాళ్ళకు కానీ ఉంటే వీళ్ళకు పుట్టిన పిల్లలకి చిన్నప్పటి నుంచే మాటికి జలుబు చేయటం, ఆ జలుబు ఎంతకు తగ్గకపోవటం, హాస్పిటల్ చుట్టూ తిరగటం, డాక్టర్లను మార్చటం, అయినా తగ్గకపోవటం, ఆలోపతి అని, ఆయుర్వేదం అని, హోమియోపతి అని, మూఢనమ్మకాలు, నాటు వైద్యాలు, గాడిద పాలు, అంటే ఇంకా ఒక్కటి కాదు ఇంకా 100 రకాల వైద్యాలు మనం చేసుకుంటూ ఉంటాం. ఎన్ని చేసినా కూడా ఇది తగ్గదు. తగ్గినప్పుడు మనం అనుమానించాలి, అసలు ఏంటి ఈ జబ్బు, ఎందుకు ఈ జలుబు తగ్గట్లేదు, ఇది జలుబా కాదా, ఏమైనా అలర్జీ ఆస్మా లక్షణాలు ఉన్నాయా, నాకుంది కదా, లేదా మా అమ్మకుంది కదా, మా నాన్నకుంది కదా, కాబట్టి వీడికి కూడా వచ్చిందా ఏంటి? ఫ్యామిలీ హిస్టరీ అనేది చాలా క్రూషియల్ అన్నమాట. అది తల్లిదండ్రులే ఆలోచించుకోవాలి, డాక్టర్ దగ్గరకు వచ్చి చెప్పాలి. ఒక్కోసారి మీ ఇంట్లో ఎవరికైనా ఉందా అమ్మా అలర్జీ ఆస్మా అంటే లేదండి అంటారు. ఫస్ట్ నో అనే క్వశ్చనే, 100% కూడా నో అనే చెప్తారు. మళ్ళీ మనం గుచ్చి అడిగాం అనుకో, లేదు మీ ఆయనకు కానీ నీకు కానీ ఇద్దరిలో ఒకవేళ ఎవరికి ఎక్కువ జలుబు చేస్తుంది అంటే కొంచెం నాకు చేస్తుంది అంటారు. మా ఇద్దరికి లేదు కానీ మా అమ్మకు ఉందండి అంటారు, మా అమ్మకు లేదు కానీ మా తాతకు ఉందండి అంటారు. అంటే ఇట్లా ఎక్కడో ఒక చోట ఆ క్లూ అనేది దొరుకుతుంది మనకి. అప్పుడు ఆ క్లూని పట్టుకొని మనం వెళ్ళి సో దీనికి జీన్స్ అన్నమాట. ఒక హ్యాండ్ జీన్స్, ఇంకోటి రెచ్చగొట్టేవి ఏదైనా కావచ్చు. అంటే ఏంటి? తాగే పాలు కావచ్చు, పై పాలు కావచ్చు, తర్వాత రకరకాల ఆహార పదార్థాలు కావచ్చు, తర్వాత హై స్పీడ్ ఫ్యాన్ కావచ్చు, సాంబ్రాణి పొగ కావచ్చు. పుట్టగానే సాంబ్రాణి పొగ వేస్తుంటారు పిల్లలకి, ఎంత డేంజర్ అది, చాలా తప్పనమాట. పుట్టగానే అంటే అలర్జీ ఆస్మా లక్షణాలు తల్లిదండ్రులు ఎవరికి ఉన్నప్పుడు
ఆ ఇంట్లో గనక మీరు పిల్లలు పుట్టగానే సాంబ్రాణి పొగలు వేశారు అంటే ఆస్తమాని జోలపాడి ఇన్వాల్వ్ చేస్తున్నట్లు లెక్క. డాక్టర్, ఈ జనరేషన్ లో సాంబ్రాణి పొగ అన్నది కాస్త తక్కువగానే చూస్తూ ఉన్నాం. ఊర్లలో పెట్టేస్తారు. రైట్. కానీ ఇంతకు ముందు చూసినట్లయితే సాంబ్రాణి పొగ చిన్నపిల్లల ఇంట్లో ఉన్న ఇంట్లో సాంబ్రాణి పొగ లేనిదే ఎలాంటి వాతావరణం మనం చూసి పోవచ్చు. సో ఆ టైంలో మరి అందరూ సాంబ్రాణి పొగనే వాడుతున్నప్పుడు ఇప్పుడు ఎందుకు అది ఎప్పుడైనా సాంబ్రాణి పొగ వేయటం వల్ల ఎప్పుడైనా కూడా పొగే కదా. సో అలాంటివి ఏంటంటే సాంబ్రాణి పొగ వేయటం వల్ల అదేదో చాలా మంచి ఆరోగ్యం వస్తుంది అనుకోవటం ఫస్ట్ పొరపాటు. పొగ అందులో కార్బన్ డైఆక్సైడ్ ఉంటుంది, కార్బన్ మోనాక్సైడ్ ఉంటుంది, అన్ని రకాలైనటువంటి ఇవి ఉంటాయి అందులో. కాబట్టి ఊపిరితిత్తుల్ని అవి ట్రిగ్గర్ చేస్తాయి, ఊపిరితిత్తులు మూసుకునేలా చేస్తాయి. ఎవరికైతే నిద్రావనం అంటే అది దాదాపు నిద్రాణమే ఉందో ఆస్తమా జీన్స్ కానీ అలర్జీ జీన్స్ కానీ వాటిని తట్టి లేపుతాయి. సో అప్పుడు ఇరిటేషన్ మొదలవుద్ది అనమాట. చాలా మందికి ఈ అనుభవం ఉందే. వాళ్ళు కనుక రివ్యూ చేసుకుంటే అవునండి మేము సాంబ్రాణి పొగ వేసిన తర్వాత మీ పిల్లలు మెల్లమెల్లగా దగ్గటం మొదలు పెట్టారండి, కరెక్టేనండి అంటుంటారు. మళ్ళీ వాళ్ళు రిట్రోస్పెక్టివ్ గా ఆలోచించి అప్పుడు దానికి అర్థం కాదు వాళ్ళకి. అంటే చాలా మంది సాంబ్రాణి పొగ అనేది మన సంస్కృతిలో ఒక భాగం, మన ఆచారం. అది ఆచారాన్ని తప్పుపట్టట్లేదు. కానీ ముఖ్యంగా తల్లిదండ్రుల్లో అలర్జీ ఆస్తమా పేషెంట్లు డెఫినెట్ గా ఉంటే ఈ ప్రాక్టీస్ చేయడం అనేది మంచిది కాదు. సో ఆ పిల్లల్లో డెఫినెట్ గా మనం చిన్నప్పుడే తట్టి లేపినట్టు అయింది. అందుకే ఏంటంటే అలర్జీ ఆస్తమా లక్షణాలు ఉన్నటువంటి తల్లిదండ్రులు పిల్లలు పుట్టినప్పుడు తీసుకోవాల్సిన జాగ్రత్తలు ఏంటంటే ఫస్ట్ పుట్టగానే వెచ్చటి ప్రదేశంలో పిల్లల్ని ఉంచాలి. నెంబర్ 1 పుట్టినప్పటి నుంచే జాగ్రత్తలు తీసుకోవాలి. పుట్టక ముందు నుంచి కూడా ఆ మాటకు వస్తే తల్లి ఏదైతే పడదో దానికి దూరంగా ఉండటం, పొగలకు దూరంగా ఉండటం, కొన్ని అలర్జెన్స్ కి ఆమెకు ఏదైతే పడదో దానికి దూరంగా ఉండటం అనేది ఒకటి. పుట్టిన తర్వాత సో పుట్టగానే చాలా జాగ్రత్తలు తీసుకోవాలి. వెచ్చటి ప్రదేశంలో ఆ పిల్లల్ని పడుకోబెట్టడం, వాళ్ళకి తగిన జాగ్రత్తలు తీసుకోవటం. అలాగే మనం పుట్టిన తర్వాత ఎక్కడో చోట ఆ ట్రేలో అలాగే వదిలిపెట్టేసి ఆ హై స్పీడ్ ఫ్యాన్ ఉంటే గనక అప్పటి నుంచే ట్రిగ్గర్ అవుతాయి. కాబట్టి ఈ జాగ్రత్తలు తీసుకోవాలి. పుట్టిన తర్వాత ఇంటికి తీసుకెళ్తాం, ఇంటికి తీసుకెళ్లి ముక్కులో నూనె వేయటం, చెవిలో నూనె వేయటం, ఎక్కడ పడితే అక్కడ నూనె వేస్తూ ఉంటాం. ఇవి మెల్లగా ట్రిగ్గర్ చేస్తాయి. ఈ ప్రాక్టీస్ ని కూడా మానుకోవాలి. తర్వాత సాంబ్రాణి పోగేయటం అనేది అసలు మానుకోవాలి. అలా ఇంట్లో అగరబత్తీలు వెలిగించటం, ఊది కడ్డీలు వెలిగిస్తూ ఉంటారు, అదొకటి. దాని తర్వాత ఇంట్లో డస్ట్ మైట్స్ ఉంటాయి, కుక్క పిల్లలు ఉంటాయి. సో రకరకాల మనం బాత్రూమ్ల కోసం ఫ్యూమ్స్, యాసిడ్ స్ప్రేలు కొడతా ఉంటాం. సో ఇవన్నీ కూడా అవాయిడ్ చేయాల్సినటువంటి అవసరం ఎంతో ఉంది. చిన్నప్పుడే మనం తగిన జాగ్రత్తలు తీసుకుంటే అట్లీస్ట్ ఏంటంటే ఈ ఆస్తమాను పోస్ట్ పోన్ చేయొచ్చు మనం. రైట్. ఏలూరు వాసవి ఉన్నారు. వాసవి గారు, హలో చెప్పమ్మా. మా పాప 5 years ఉందండి. అమ్మా, తనకి ఊరికే జలుబు దగ్గు వస్తుంటది. మేము 1.5 years నుంచి చెప్పాము, డాక్టర్ దగ్గర తీసుకెళ్తే డాక్టర్ ఆస్తమా ఉంది అని చెప్పారు. అది దానికి తొందరగా కనుక్కోవాలంటే డాక్టర్ ఏం చెప్పారంటే 3 hours ఒకసారి నెగ్లైజింగ్ మిషన్ పెట్టమన్నారు. మేము అలాగే పెడుతున్నామండి. తర్వాత ఎప్పుడైనా పాపకి దగ్గు బాగా వస్తే నెగ్లైజింగ్ మిషన్ పెడుతున్నాము. నైట్ ఎక్కువ సార్లు చాలా 3 o'clock అట్లా బాగా దగ్గుతుంటుందండి పాప. సో మొత్తం మీద అయితే ప్రతిరోజు ఇబ్బంది పడుతూనే ఉంది కదా? ఏంటండి? అప్పుడప్పుడు ఇబ్బంది పడుతూనే ఉంది కదా? బాగా ఆయాసపడుతుంది, మొత్తం ఈ లంగ్స్ అంతా ఎగరేస్తూ ఉంటదండి. అది నేను చెప్తానమ్మా, మిషన్ పెడతామండి. నేను చెప్తానమ్మా దాన్ని. అయితే ఇది చాలా పొరపాటు అన్నమాట. అందుకే నేను వీటితో సహా వాళ్ళు వినాలి ఇది. సో ఊపిరితిత్తుల్లో వాయునాళాలు మనకి ఈ విధంగా ఉంటాయి. ఓకే, ఆస్తమా వచ్చినప్పుడు ఈ విధంగా తయారవుతాయి, ఈ విధంగా. సో ఇది లోపల ఉన్నదాన్ని అలర్జిక్ ఇన్ఫ్లమేషన్ అంటాం. ఈ లోపల కొంచెం తెమడ కనిపిస్తుంది చూసారా తెల్లగా, ఇది కఫం ఫామ్ అవుద్ది. తర్వాత ఇవేమో మనకు ఈ బిగదీస్తాయి అన్నమాట. ఊపిరితిత్తుల వాయునాళాల చుట్టూ సున్నితమైనటువంటి మజిల్స్ ఉంటాయి, అవి బిగదీస్తాయి. బిగదీసినప్పుడు గాలి పీల్చడం వదలటం కష్టం అవుతుంది. గాలి పోదుగా ఇక్కడ నుంచి, ఇక్కడ పోయినట్టుగా ఇలా పోదు. అయితే వీళ్ళు ఏం చేస్తున్నారంటే నెబులైజర్ వాళ్ళు వీళ్ళు చేసేది ఏంటంటే ఇగో ఈ కట్లిప్పుకుంటున్నారు అన్నమాట. కానీ దీని మీద యాక్షన్ ఏ ఉండదు. నెబులైజర్ ఎవరు వాడుతున్నా సరే అసలు నెబులైజర్ ప్రిస్క్రైబ్ చేయడమే తప్పు. అంటే ఇట్ ఈస్ నాట్ ఎ రెగ్యులర్ ట్రీట్మెంట్. మనం ఎమర్జెన్సీలో వాడాల్సిన డ్రగ్ మాత్రమే, అంతే తప్ప అది ప్రతిరోజు మీరు పొద్దున, మధ్యాహ్నం, సాయంత్రం, నైట్ పెట్టుకోవడం అనేది కాదు. అది ఎప్పుడైనా ఎక్కువ అటాక్ వచ్చినప్పుడు, పేషెంట్ బాగా గాలి తీల్చుకోలేనప్పుడు మనం ఈ మిషన్ తో పెడతాం. తర్వాత ఏం చేయాలంటే ఇక్కడ పనిచేసేటువంటి మెడిసిన్ మనం వాడాలి.
ఈ ఇన్ఫ్లమేషన్ ని తగ్గించాలి. ఇది వాడట్లేదండి మీరు, ఈ మందు అనేది వాడట్లా, కేవలం ఈ కట్లిప్పుకునే మందు వాడుతున్నారు. ఇది చాలా పొరపాటు. ఎవరైనా సరే 1-2 సార్లు నెబులైజర్ పెట్టుకోవటం, ఎప్పుడు పడితే అప్పుడు నెబులైజర్ పెట్టడం, ఆస్థలిన్ ఇన్హేలర్స్, సాల్బెటమాల్ ఇన్హేలర్స్, వెంటార్లిన్ ఇన్హేలర్స్, అంటే వీటిని రిలీవర్స్ అంటాం. అంటే కేవలం ఈ కట్లిప్పేటటువంటి మందులు ఎవరు వాడుతున్నా కూడా వాళ్ళు తప్పు చేస్తున్నట్లే. అంటే నెబులైజర్ వాడటం ఇంకా ఎన్ని సంవత్సరాలు వాడినా అది తగ్గదు. అంటే వీళ్ళేంటి, ఈ ప్రివెంటివ్ మెడికేషన్ వాడట్లా, దీని కంట్రోలర్ ఆర్ ప్రివెంటివ్ మెడికేషన్ అంటే లోపల ఈ పొరని మనం తగ్గించేటటువంటి మందును వాడట్లా, వీళ్ళు కేవలం కట్లిప్పే మందును వాడుతున్నారు. అంటే దీన్ని అంటే మనం ఒక ఎగ్జాంపుల్ చెప్పాలంటే, ఒక బావి ఉందనుకోండి, బావిలో పిల్లలు మనం ఆడుకుంటూ రోజు పడతారు, అందులో మనం ఏం చేస్తాం, రోజు వాళ్ళని తీస్తూ ఉంటాం. అది రిలీవర్ ట్రీట్మెంట్. అలా కాకుండా బావి చుట్టూ గోడ కడితే దాన్ని ప్రివెంటర్ ట్రీట్మెంట్ అంటాం. అంటే వీళ్ళు చేస్తున్నది అనమాట. సో ప్రతిసారి చాలా మంది ఏంటంటే ఎమర్జెన్సీలో హాస్పిటల్లో అడ్మిట్ అయిపోయి ఒక 4-5 రోజులు ఇంటెన్సివ్ కేర్ లో పెట్టేసి, సో తర్వాత పిల్లల్ని మళ్ళీ అదేదో కాపాడుకున్నట్టుగా చేయటం అనేది ఏంటంటే బావిలోకి దూకి పిల్లల్ని తీయటంతో సమానం. నేనేమంటానంటే, ప్రతిసారి బావిలోకి వీళ్ళు పడటం తీయటం అనేది పెద్ద గొప్ప కాదు. అసలు పడకుండా ఏం చేయాలనేది ఆలోచించాలి. పడకుండా చేయాలంటే గోడ కట్టాలి, బావి చుట్టూ. గోడ కట్టడం వల్ల అంటే ప్రివెంటర్ ట్రీట్మెంట్ అంటాం. ఇంకెందుకు పడుతుంది? కాబట్టి ప్రివెంటర్ ట్రీట్మెంట్ ఈ పేషెంట్కి అందట్లేదు, ఈ అమ్మాయికి సరైన వైద్యం అందట్లేదు, మళ్ళీ సెకండ్ ఒపీనియన్ తీసుకోండి. బ్రహ్మాండమైన మందులు అందుబాటులో ఉన్నాయి, ఒక్క రోజు కూడా నెబులైజర్ పెట్టాల్సిన అవసరం లేదు. అంత మంచి మందులు అందుబాటులో ఉన్నాయి, దాన్ని మిస్ అవుతున్నారు. దీనివల్ల ఏమైంది, పాప పెరుగుదల ఆగిపోద్ది, పాప ఆటపాటలు కూడా ఎఫెక్ట్ అవుతాయి, స్టడీ ఎఫెక్ట్ అవుద్ది. ఇంట్లో ఎంత మెంటల్ టెన్షన్ ఉంటుందంటే, ఎప్పుడు నెబులైజర్ పెట్టాలని, పవర్ పోతే ఎలాగా, ఇప్పుడు అసలే కరెంటు కష్టకాలం, పవర్ పోతే ఎలాగా, ఈ అటాక్ ని ఎలా మనం నిరోధించాలి? సరే, అసలు నెబులైజర్ పెట్టాల్సిన అవసరమే లేదు. కాబట్టి సరైనటువంటి వైద్యం వాళ్ళకి అందట్లేదు. సరైన వైద్యాన్ని కనుక తీసుకుంటే ఆ పాప ఒక్కరోజు కూడా బాధపడాల్సిన అవసరం లేదు, హాస్పిటల్ పోవాల్సిన అవసరం అంతకంటే లేదు. ప్రసాద్ ఉన్నారు, ప్రసాద్ గారు డాక్టర్ ఉన్నారు, మాట్లాడండి. చెప్పండి ప్రసాద్ గారు. నమస్కారం అండి. మా పాప చాలా ట్రబుల్ అవుతూ ఉంటారు. మా పాప డిగ్రీ చదివి చదువుతుంది, అదే 2 years నుంచి చాలా ట్రబుల్ అవుతుంది సార్ పాప. ఏంటంటే ఊపిరి ఆడకపోవడం, రొంప ఇంతకుముందు ఏంటంటే తుమ్ములు స్టార్ట్ అవుతుందంటే ఒక 5 days నుంచి 7 days తుమ్ములు కంటిన్యూస్ ఉండేది సార్. ఓకే, అది ఇప్పుడు తగ్గింది. కానీ ఏంటంటే ఏదైనా ముక్కు బ్లాక్ అయిపోతే ఇంకా బ్లాక్ అలా ఉండిపోవడం వల్ల 2 days చాలా తక్కువ అయిపోతుంది. మధ్య చాలా సివియర్ ఉండేది సార్. ఎంత వయసు అండి? వాడాము, ఇప్పుడు కొద్దిగా బాగానే ఉంది. కానీ దీనికి ఏమైనా పర్మనెంట్ క్యూర్ ఉంటుందో చెప్తారా? ఎంత వయసు అండి? వయసు సార్ 20 సంవత్సరాలు. 20 years. పాప రోజు సఫర్ అవుతుందండి దాదాపు? సఫర్ అవుతుంది సార్. రాత్రి ఇంటికి అవుతున్నా సఫర్ అవుతున్నారని మానేస్తుందండి. ఇంటికి అవుతున్నా సఫర్. మీరేం మందులు వాడుతున్నారండి? మీరేం మందులు వాడుతున్నారు ఇప్పుడు? మందులు అనేది నేను బయట సార్, యాక్చువల్గా బయట. ఓకే, చూడండి వినండి. అయితే 20 years, ఇప్పుడు ఇందాక చిన్న పాప గురించి మాట్లాడాం కదా, ఇది కరెక్ట్ అనమాట. టీనేజ్ దాదాపు. అయితే ఈ వయసులో ఎంత ఆస్మాలో ఎన్ని బాధలు ఉంటాయంటే, ఆ అమ్మాయి అంతరంగం అల్లకల్లోలంగా ఉంటుంది. అసలు ఏంటి ఈ ప్రాబ్లం, మా ఫ్రెండ్స్ అందరు బాగానే ఉన్నారు కదా, నాకేంటి ఈ ప్రాబ్లం, ఎప్పుడు కూల్ డ్రింక్ తాగలేము, ఐస్ క్రీమ్ తినలేము, బయటికి పోలేము, ఏమీ చేయలేము, పరిగెత్తలేము, గేమ్స్ ఆడలేము, ఏం చేయలేము, అదొకటి ఉంటుంది. ఎప్పుడు చూసినా ముక్కు దిబ్బరేయటం, ముక్కు చేదటం, కారటం, అది తుమ్ములు రావటం, ఫ్రెండ్స్తో కలవటం అనేది కష్టంగా అవుతుందన్నమాట. సో ఇంత నరకం అనుభవించాల్సిన అవసరం ఉందా? అసలు దీనికి డయాగ్నోస్ చేసుకున్నారా అలర్జీ ఆస్మాని? అది ఏ స్టేజ్ లో ఉందో గుర్తించారా? గుర్తించకుండా సరైన మందులు మీరు వాడటం లేదు. ప్రసాద్ గారు, మీ అమ్మాయి ఇంకా ఒక్కరోజు కూడా బాధపడాల్సిన అవసరం లేదు. ఈ రోజుల్లో అంత చక్కటి మందులు ఉన్నాయి. మీ అమ్మాయి ఇందా చెప్పాను కదా, ముక్కు కూడా ఇలా మూసుకొని ఉందన్నమాట. సో అందులో తెమడొస్తుంది కొంతమందికి బిగదీస్తూ ఉంటాయి. సడన్ గా వాళ్ళు ఏ పని చేయలేరు, ఏదన్నా గబగబా ఏదైనా పని చేద్దామంటే ఆయాసపడిపోతుంటారు. దీనివల్ల పెరుగుదల కూడా ఆగిపోద్దని చెప్పాను. అంటే 20 years లో ఉండాల్సిన వాళ్ళు 20 years లో కొంతమంది ఉండలేకపోతారు. వాళ్ళ ఏజ్ వాళ్ళకంటే వాళ్ళ ఫిజిక్ అనేది చాలా తక్కువగా ఉంటుంది. కాబట్టి సరి అయినటువంటి వైద్యం అందట్లేదు. ఈ ముక్కు గాని, దాని తర్వాత ఈ యొక్క ఈ ముక్కు ఎప్పుడైతే మనకు మూసుకొని పోతుందో మనకు ఈ ప్రాబ్లం అనేది ఉంటుంది. కాబట్టి
ఈ యొక్క ఊపిరితిత్తుల్లోని వాయు నాళాలు. సో ఈ విధంగా ఓపెన్ చేసేటటువంటి మందులు ఇప్పుడు అందుబాటులో ఉన్నాయి. ఈ మందులు అనేవి ఈ అమ్మాయి పొందటం లేదు. కాబట్టి ఈ అలర్జీ ఆస్మా పేషెంట్ల అంతరంగం కనుక తీసుకుంటే ఈ అమ్మాయిదే కాదు, ఎవరైనా సరే ఈ అలర్జీ ఆస్మాతో బాధపడే వాళ్ళు ఎంతటి నరకాన్ని అనుభవిస్తారంటే, అసలు ఏంటి లైఫ్ మనకి. ఈఎంఐ గురించి మాట్లాడట్లేదు నేను. సో చాలా మంది అంటే బయటికి చూస్తే బాగానే కనిపిస్తారు, బయటికి అందరిలానే బాగానే ఉంటారు, ఎవరు నమ్మరు. ఒక్కోసారి ఏంటంటే కుటుంబ సభ్యులు కూడా నమ్మరు, తర్వాత బంధువులు కూడా నమ్మరు, ఫ్రెండ్స్ కూడా నమ్మరు. తర్వాత ఏంటంటే వాళ్ళని ఇంకా పైగా వాళ్ళని కామెంట్ చేస్తూ ఉంటారు, ఏమని, నువ్వు ఓవర్ సెన్సిటివ్ అని, నువ్వు ఓవర్గా ఆలోచిస్తున్నావని, నీ ఆరోగ్యం గురించి నువ్వు ఎక్కువగా బాధర్ అవుతున్నావని. ఈ విధంగా ఎన్నో రకాలైనటువంటి ఆలోచనలు వీళ్ళు చేస్తూ ఉంటారు. కాబట్టి అలా చేయాల్సినటువంటి అవసరం లేదు. ఇప్పుడు మంచి మందులు అందుబాటులో ఉన్నాయి. అలర్జీ ఆస్మాతో బాధపడే పిల్లలు కావచ్చు, టీనేజ్ వాళ్ళు కావచ్చు, యువతీ యువకులు కావచ్చు, పెద్దవాళ్ళు కావచ్చు, ముసలివాళ్ళు కావచ్చు, ఎవరైనా సరే ఇప్పుడు మందులు అందుబాటులో ఉన్నాయి. సరి అయినటువంటి అలర్జీ ఆస్మా వైద్య నిపుణుల్ని సంప్రదించండి. తాళానికి తగ్గ తాళం చెవిలాగా వైద్యం అందుబాటులో ఉంది. అంటే తాళం ఒకటి, తాళం చెవి ఇంకోటి అయితే తాళం ఎంతకు రాదు. కాబట్టి కరెక్ట్ కీ